హలో అండి, ఎలా ఉన్నారు? కిడ్స్ స్పెషల్ స్నాక్స్ రెసిపీ నెంబర్ 5 చనాదాల్ కట్లెట్. 1 బౌల్ శనగలు తీసుకుని శుభ్రంగా 2 నుంచి 3 సార్లు కడుక్కుని సరిపడినంత వాటర్ వేసుకుని 8 నుంచి 12 గంటలు నానబెట్టుకోవాలి. నానిన శనగలను కుక్కర్లో వేసుకుని శనగలు మునిగేంత వరకు వాటర్ వేసుకుని ఒక 1 టీ స్పూన్ సాల్ట్ వేసి కుక్కర్ మూత విజిల్ పెట్టి ఒక 3 to 4 విజిల్స్ వచ్చేసిన తర్వాత స్టవ్ ఆఫ్ చేసి కాసేపు చల్లారనివ్వాలి. చల్లారిన తర్వాత శనగల్లోని వాటర్ని పారబోసి శనగలను మాత్రమే మిక్సీ జార్లో వేసుకుని మెత్తని పేస్ట్ కింద గ్రైండ్ చేసుకోవాలి. అదేవిధంగా ఇందులో ఉడకబెట్టిన బంగాళదుంప ఒకటి మెత్తగా మెదిపి కలుపుకోవాలి. ఇందులో రుచికి సరిపడినంత ఉప్పు ఆల్రెడీ ఉడకబెట్టేటప్పుడు వేసాం కాబట్టి కొంచెం తగ్గించి వేసుకోండి. అదేవిధంగా కారం, పిల్లల యొక్క చాయిస్ ని బట్టి కొత్తిమీర, ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి, కొంచెం చాట్ మసాలా కూడా యాడ్ చేసుకోండి. అన్ని వేసిన తర్వాత ఈ ముద్దను కొంచెం కొంచెంగా తీసుకుని పెనం మీద కొంచెం ఆయిల్ కానీ ఘీ కానీ వేసి 2 వైపులా టోస్ట్ చేసుకోండి. చాలా చాలా టేస్టీగా ఉంటుందండి. నేనైతే ఉల్లిపాయలు అవేమీ వేయలేదు, మా పిల్లల యొక్క చాయిస్ ని బట్టి. ఇలా డైరెక్ట్ గా సర్వ్ చేసిన బాగుంటుంది, లేదు అనుకుంటే కెచప్ తో కానీ ఆనియన్స్ విత్ మయోనైస్ తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఆల్.